수지가 즐겨 먹는 다이어트 레시피 토마토 달걀볶음을 만들어 볼게요. 토마토 2개와 대파를 먹기 좋게 썰고 계란 3개에 소금, 후추 넣고 잘 풀어줍니다. 계란은 먼저 살짝 익혀서 빼두고 올리브유에 파를 넣고 파기름을 내주세요. 그 다음 토마토를 넣고 부드러워질 때까지 볶아줍니다. 저장 굴소스, 케첩 살짝 넣고 미리 익힌 달걀을 넣어 함께 볶아주세요. 토마토는 붓기 빼주는데 효과적이고 계란 단백질 가득한 저칼로리 식재료예요. 마지막으로 파슬리까지 솔솔 뿌려서 완성! 가볍고 맛있게 다이어트 할 수 있는 한 끼예요.